그냥 원본을 공유해. 아니 점프. 유튜브에 비밀 그걸로 올리고 링크를 공유하면 되잖아. 형 저기야. 유튜브에 원본을 올린 다음에 그냥 그 저기 수다방에 링크를 공유해줘. 공유받은 네. 사람만 볼 수 있으니까. 난 이미 패턴을 파악했지. 이게 그 토템 나오기 전에 강력 쓰는 게 그게 아마 시간으로 나오는 것 같아가지고 확실하지가 않아가지고 그때 저희가 좀 많이 죽는 것 같아요. 깨비야 부대장 잠깐 넘겨놨거든? 아 네네. 나 저 기록서하고 좀 올려놓게 미리. 지금 등록해야 끝나고 왕택이 바로 만들 거 아니야. 아 벨트 만들기로 했잖아. 탱한 분만 한 분 누가 디코이는 없지 왕택이 지금. 네. 뭐라고요? 없는 것 같아요. 예. 햄령 직결지 밖에 찍어달래요. 갭이구나. 예, 직결지 앞으로 바꿔놨어요. 네. 점프. 야 이거 애매한데. 야 혹시 전설 기록 이거 더 있는 사람 있니? 전설 기록서 말고 그냥 종이 그거요? 아니 그 한 장짜리 말고 누가 관리했지 원팀하고 저 루비 거는? 웨이 거는? 웨이 건 다 썼나? 그때 루비야? 효성님 힐이요. 강돌 형님이 제우스 때부터 모은 거 있으시다는데요? 몇 장이나? 악세. 왜 있고 루비형 다 들고 있대요. 아 몇 장이나 있어? 그 방어 기록서, 무기 기록서? 공유 좀 해줄래? 점프. 방어 무기는 없으시대요. 악셀만 있는 거 아니야 지금? 네, 악세. 뭐 토템 나왔어. 토템? 토템 이거 한번 토템, 빠지고 방역 보고 나갈게요. 네. 기록서 몇 개 있는지 확인해봐. 장신구 기록서. 방역 나왔고 들어갈게요. 주시 확인. 주시 전에요. 저는 빠져 있을게요. 여기서 먹을 거고. 기록서는 없대요. 주시 바뀌어요. 주시 제가 지금 계속 들고 있어요. 오케이. 20초 지났어요. 주시 바뀌었어요. 덕백. 지금 빠질게요. 아 이거 애매한데. 이러면 애매한데. 방역 나왔고 들어갈게요. 터졌어요. 택형님 주시. 이제 바뀌어요. 플로라님? 15초 지났어요. 20초 지났고 슬슬 빠질게요. 저희 빠질게요. 나왔고 들어갈게요. 8천 날라가네. 9천 가까이 날라가네. 이번에 그냥 토템 깰 수 있어요. 때문에 토템 깨지면은 그록이니까 내가 반칸 빼놨다. 없으면 들어오면 주시면 돼요. 그냥 주시 바뀌었고 미개형. 20초 이거 빨리 극딜하면 깰 수 있어요? 미드밴드. 토템들 깨야 돼. 근데 스포츠 치고 있는 사람들 있다. 이거 살짝 들고 가다. 생각 안 나네. 6천 정도 나가네. 9천 정도 나가네. 같은 방어도 하나 없고 근접에 힘좀 2패. 주시면 안 돼? 제가 10초 있다가 장판 한번 깔게요. 힐 한 번만 몰아주세요. 저. 근데 장판 깔게요. 점프. 점프. 와, 딱 장판 깔때 점프거든. 얘 게임 잘하네. 방금 입도 목소리였나? 네. 아 죽었다. 진짜 죽었네. 레이저. 안 밀렸으면 살았을 거야. 방돌에도 죽었어. 다
다들 지금 키가 짧기다. 세르갈림만 잡았구나. 원팀 거 방어 기록 몇 개 있어? 원팀 거를 아마 왕택 형이랑 슈팅 형이 알고 있을 텐데. 지금 저 카톡방에 올라오고 있거든요. 녹서 네. 하나. 행힐 줘야 돼. 힐 몰아야 될 것 같은데요. 수성님 힐 좀 주세요. 점프. 아 인원이 적네 오늘은 40명이네 우리. 연휴라서. 밖에 나와 있는 사람들도 있는데. HP가 부족합니다. HP가 부족합니다. HP가 부족합니다. 점프. 효선님 피 많이 없거든요. 한 30% 되는데 피 좀 몰아줄게요. 또대? 아니요. 강력이다. 이거 페이지 바뀌었나 보다. 잠깐만. 이거 왜 강행이야? 페이지 넘어간 것 같아요. 나 왔어요 다시. HP가 부족합니다. 이게 아마 3페이지 된 것 같고. 이번에 거꾸로 왔다 토템 갔다 부족합니다. 이번에 토템 4개 나오면 중립 부를까요? 점프. 우리 피탐 한번 하고 부르자. 네. 어이구 앞에서 밖에 죽으면 밖에 해야잖아 뭔가 좀. 아, 전방 조심. HP가 부족합니다. 그럴까? 피 한번 채울까? 잠깐 효성님은 피 좀 여유 좀 있고. 문제는 미개가 잠깐 잠수해야 된다네 집에 두고 오셔서. 이저 조심. 1분 지났고. 점프. 아우 맞아버렸네. 방이요. 아씨 들어오자마자 강력이야. 씨. 아 이거 광역이 1분 30초마다 나오는 것 네. 같아요. 토템이 안 나와도 한 번씩 나오네요. 네, 그 막패 3패는 1분 전까지는 30초네. 막패 전까지는 광역이 그냥 일정 시간마다 나오는 것 같아요. 시간 재봤는데 아까 광역 나오고 지금 1분 딱 30초 때 나왔거든요. 효성님 힐 주셔야 될 때 점프. 효성이 형 P15. 전방 조심. 20. 돌아. 효성이 형 다이. 이거 그러면, 피탐하고 가죠 그냥. 리셋하고 피탐하고 들어가시죠. 왕택형 캐릭 못 듣고 지금 치는 중. 불사부대로 말해야겠다. 이거 어그리긴 한데. 점프. 바닥 조심. 야 피탐 할 거면 아예 다 빼고 피탐하자. 지금 약간 어설프게 돼 있거든. 쭉 빠지세요 더. 피탐 한번 합시다 이건 아예. 피탐하고 중립 부르고 시작하면 될 것 같은데. 이건 취다해야 돼요. 이거 탱 부처형이 잡아주시면 될 것 같아요. 근데 지금 부처가 디콜을 못 듣고 있는 것 같은데?
누구야? 100 차는데? 피. 안에 누가 들어갔어? 대기하는 디코 필수로 해야 될 것 같은데. 안녕하세요. 부처이. 어서오세요. 부처 이거 탱을 너가 해야 될 것 같아. 이거 탱 가능하지? 오, 잠깐 지금 시작했나? 아니요, 아니요, 아직이요. 아, 그냥 안에 들어와서 자리 잡. 집중 치유 부탁드립니다. 예. 오케이. 어택형 탱으로 가고. 이거 리셋하고 시작하면 토템부터 뽑고 시작했죠? 그럼 저희 다 밖에 그렇죠. 빠져 있고 토템 광역 나오고 들어가시죠 그러면? 네. 도망쳐. 저기도 다 찬 거 같은데 이제 뒤에서 좀 대기하고 있을게요. 그쵸 고고? 이거 딱히 뭐 조심해야 될 패턴이 있나? 광역. 그냥 점프만 잘 피하면 되는 것 같은데? 이게 광역. 이거 광역부터 나오셔. 와, 12,000. 들어오세요. 마그나 깨비야 이거 기둥 4개 되면 바로 중립 불러. 점프 점프. 네. 아이고. 계속 다 막고. 뭐야, 팔라. 레이저. 광역. 그러면 뒤집니까? 점프. 점프. 알겠죠. 아니 왜 슬로우가 걸리지 근데? 바닥 한 번 맞으면 슬로우예요. 템 아직 3개네요. 빠졌다 와요. 토템 나왔어요. 몇 개야? 3개야? 네, 3개예요. 부르자. 이거 이때 탱은 계속 때려야 되나요? 이거 어떻게 해야 되죠? 조시 바뀌었어요. 버텨야 돼. 그거 빠지면 안 되고 지금은. 안쪽에서 아, 저 그냥- 음. 근데 오케이 여기 쓸게요 그냥. 근데 어차피 주시자한테 공격할 거라서 아 그러네. 탱 안 볼 거야 아마. 그쵸? 빠지세요. 광역 나와요. 만피인 분들은 한 대 맞아도 돼요. 한 대 정도는. 다신 분들은 도망가고. 안 나오는데. 나온다 나온다. 나왔다. 잠깐. 들어가요. 아, 씨. 안으로. 조시 김은곤님. 당당한 입도 같이 살자. 예. 로제 듣고 있나? 축구가지고 바뀌었어요. 패턴을 못 보고 있네요. 로제가 웬일로 없네. 이번까지는 그냥 기분으로 딱 느낌상 빠져주셔야 돼요. 네, 빠져야 됩니다, 지금. 못 깨나? 내가 조시네. 방향 터졌고 나 들어갈게요. 들어가요. 두 번에 깨고 바로 극딜 넣어야 돼요. 네 이거 들어가다가 이거 방향 조심. 이거 못 깰 듯? 바로 토템 토템. 한 번 더 빠져야 될 것 같은데요. 한번 빠져야겠다. 한번 빠져야겠다. 이거 지금 말고 쳐요, 그냥, 이거. 방역 맞고, 한번. 20초 지났고 지금 빠질게요. 키 많은 분들은 그냥 한 대 맞고 쳐요. 중구 피 없는데 왜 있니? 방향 빠졌고 나왔어. 들어가서 딜. 하는데 중구 살아 있는데. 이번엔 그냥 깨고 바로 딜하고 저 피를 딜하는 그 머리 쪽에 꼬리 쪽에서 피 채울게요. 항상 뭉치세요. 여기 때는? 한번 먹게. 저희 입구 쪽이 꼬리 쪽이라고 생각하시면 돼요. 탱 반대쪽. 아 칼이 안 닿아. 군대 힐 한번 지금 깔게요. 3초. 죄송합니다.
점프. 죽겠는데? 아, 괜찮. 조금 뛰어온 게 있어. 거의 많이 죽었네. 그쵸, 그 탱을 그 여기 입구 완전 반대편 있잖아. 여기? 그쪽. 여기. 안 돼! 한 번씩 돌아오네. 응. 점프 조심. 얘 점프할 때 근처 있으면은 슬로우 걸리지 않아요? 슬로우 걸리는 것 같아요. 데이터. 그치, 올라갈 때 슬로우 걸고 올라가더라고. 달리기가 그 달리기가 아니에요. 그래서 안 네. 맞을 것도 맞더라. 고급 먹고 있는데도 느리던데. 네. 부채꼴 2번. 아니 이거 어떻게 피함? 아우 아파라. 3점프. 그거 왔다 갔다 잘 하시던데, 그거 보니까. 어떻게 피하셨지? 미리 형님 저한테 움직여야 되는 그냥 것 같아. 티방 호텔 나서 눌러야 해. 될 것 같아요. 빠질게요. 빠져서 광역 보고 들어갈게요. 포템 아직 3개네. 배가 4개야. 광역 터졌고, 보고. 페이지가 5개야, 5개. 이건 나 부시고 있을까? 같이 붙여. 착착이 10초 주시. 지났고. 2시 걸리면 지금 착착이 가는 것처럼 그렇게 하시면 돼요. 보세요. 이또야 그거 광역기 나오면은 이스토리 희망 나고. 걸어줄 테니까 안 튀어도 돼. 예. 네, 빠질게요, 뒤, 빠질게요. 뒤. 안녕하세요. 안녕하세요. 어서오세요. 광역 나왔고, 보고. 이거 아 죽었잖아. 교시 조심. 나 스킨이 왔구나. 네 형님 안녕하세요. 조심 왕택 경기. 10초 야, 지났고. 근데 연휴 전날에 바뀌었대요. 회수가 마지막 날이라고. 20초 지났고. 슬슬 빠질 준비할게요. 이거 깨보고 싶다. 아이고 깨. 빠질게요. 뭐야? 안 움직여. 슈킹 형 죽는다, 슈킹 형. 또 나야. 광역 나왔어요. 보고. 아나 이번 용오름 탱 바로. 깨볼게요. 아, 용오름 있어가지고. 아 깨비야. 아야. 중립 부르자 이제. 네, 불러도 될 것 같아요, 이제. 2시 조심. 한 캠. 어우. 예. 깼고. 저 이때 이 자리에서 바로 딜하는 게 아니라 자리 잡고 딜할게요. 힐 한 번에 좀 받게. 말씀하시면 준비되면 장판 깔게요. 거기 장판 쿨 됐어. 어. 안 피는 사람 나오시고요. 안 피는 사람. 바로 하면 돼. 장판 앞이신 깔게요. 분들은 뒤로 좀 빠져주시고. 장판 겹쳐 깔아주시면 돼요. 조심. 아우 번다. 이때 미리 무빙 하시는 것 같더라고, 희선님 보니까. 평타. 난 이 모션을 못 읽겠는데? 부채꼴. 평타 한번 스킬 한 번 아니야? 부채꼴 2번 쓰면 점프야. 이제 점프. 아니, 피 만피인데 왜 이렇게. 아니 그냥 맞으면 아프죠. 부채꼴. 이렇게 아파 보이길래 봤더니 만피인데? 그래. 알았어. 아프지 그만한다. 자리. 왕태가 몇 장 있지? 이거 끝나야지 볼 수 있나? 부처야. 네네. 몇 장 있어? 기록서? 그거 창고에 한번 봐야 되는데 형님. 아, 봐야 돼. 예, 그래서 그거 이 멍멍이 때려잡고 창고에서 확인하고 바로 말씀드리겠습니다. 혹시 그리고 센스의 캐릭터 들어가 있는 거 없어? 다음 점프. 센스예요? 센스에는 없을 거예요. 없어. 다투가 좀 많이 들고 있는데 기록서랑 기록 하나. 아하.
옮길 방법이 없네. 그것까지 있어야지 사실 것 같은데. 형이 안 되면 사가지고 전달할게. 레이저 조심. 만약에 전달하게 되면 수수료 좀 많이 떼먹지 않나 형님? 아이 진짜 무슨 지금 수수료가 중요하냐. 전설이 나오고. 아니면 근데 지금 센스에 캐릭을 넣어도 48시간이 걸리긴 하잖아요. 안 돼. 전달하는 게 맞아. 나 거기 캐릭 있으니까. 자. 다투는 올려놔주고 이거 끝나고 나서. 제 집중 치유해주세요. 아 잠시만요. 가고 있어요. 아, 야, 오케이. 방송탄 힐러가 왔네? 아주 능숙하게 피해버리고요. 웨이에 부캐 없냐? 웨이에? 있을 건데? 웨이? 점프. 웨이에도 없을 거예요. 확인을 해봐야 되는데. 오자마자 죽었냐, 설마? 그 뭐, 네, 빠질게요. 네, 빠질게요. 네. 토템. 그 뭐 미나리 유치원인가? 뭐 거기에 들어가 있던데 아닌가? 다투랑 부캐 있는 거 결서 비교해보고 맞춰가지고 그 사나. 예, 제가 이거 끝나고 바로 한번 확인해 보겠습니다. 과연 나왔어요. 들어와서 토템 딜. 주시 보세요, 주시. 저예요. 이제 이쪽에서 바뀌어요. 스킬 좀 빼주고. 주시 15초 슈킹님. 지났어요. 아이, 장판하는데 말 걸고 있어. 나 어그로? 20초 지났어요. 저 빠질 이거 깨고 빠질게요. 이거 깨고 빠질게요. 네. 딱 봐서 주변에 피 없는 사람들끼리 뭉쳐요. 거기다 장판 들어올 거 아니야. 그냥 우리 네. 딜이 딱 그냥 하나씩 깨고 빠지면 시간이 딱 그렇고. 되네. 왼쪽부터. 들어갈게요. 주디 주디. 왼쪽에 있는 것도 깨고 아 마지막에 뭐, 뭔데 또 깰게요. 왜 오자마자 사슴이 사라졌어. 세 번째 거 먼저. 네, 세 번째 토템 깨고 빠질게요. 무서운데 들어가. 맞출게요. 이거 기절 걸리는구나. 중립 불렀어? 방금 나왔고 네, 불렀어요. 불렀어요. 들어와서 토템 깨고 마무리할게요. 네. 슬로우가 따라다니라고 큐어로 해라. 부러지려나? 극딜. 오케이. 대표이사 왔다 대표이사. 시험장 얘는 대표이사가 그 총장님 아니야? 탱커 자리 보세요, 탱커 자리. 뭉치네요. 총장님은 그냥 사무총장일걸요? 바로 올라와라. 뭉쳐야지. 네. 힐 받아야지 지금. 회전 붙고. 한 번 더. 근데 저희 토템 깨면은 딱 그냥 여기서 피 있으신 분들은 뒤로 좀 빠져주고 피 없는 사람들이 꼬리 쪽 가서 딜하면서 피 채우는 걸로 제. 항상 그렇게 하는 걸로 할게요. 제. 다음 점프. 점프. 레이저 조심. 평타 부채. 아, 이거 안 돼. 왕택형 들어왔어. 왕태기가 접속했어? 아니. 이동하다 보니까 왕택형 뒷자리에서 개 맞았어. 부채. 자, 점프 조심. 오. 우리 센가 보다. 피가 부족합니다. 아, 아 망했다 이거. 레이저. 피 채우고 들어올게. 뒤에 레이저. HP가 부족합니다. 아직 토템 4개 안 나왔어가지고 시간 좀 여유가 있을 것 같아. 네. 한 10분 더 해야 되는 거 아니야? 10분 정도 치면 될 것 같아요. 네가 1시간 정도 쳐야 되지 않나? 30분? 아니야, 30분이에요, 30분. 어저께 50명 정도로 거의 딱 한 30분 컷 났거든요. 네. 오늘 인원이 좀 적어서 어제 50명의 그 고래사자 버프해서 한 실질적 점프. 킬타임 한 28분? 그 정도 나왔어요. 점프. 머리 조심. 아, 어제 그거 설날 그 네네네. 엉망이 그거 버프까지 해서 저 28분? 그 정도, 한 50명 정도로. 한 지금 35분 피 좀 채우고 들어갈게요. 토템. 토템 나왔어요. 루템 빽빽빽. 토템 4개. 빠르게 피탐. 뭐야 잠깐만 이거 왜
동물원님 왜 죽어가지고 걸어다니고 있는 거 내가 치고 있냐? 자, 들어가서 토템 하나 네 번째 토템 깰게요 이거. 깨고 빠질게요 토템. 4개. 아니 떴어. 5패 탔어. 주시 보세요 주시. 중립 주시다. 주시 나갔어요. 바뀌어요. 이거 조금 딜이 늦는데 깨고 빠질게요. 깰 수 있어 깰 수 있어 우리. 지금 뭐 미리 빠진 사람 너무 많다. 아, 나 끝까지 때려. 나 깼다 이거 아, 몰라 나 나온 사람들이 다 맞는다. 맞는다 이거. 아우. 이러면 안 돼요. 이러면 안 오른쪽부터 되는데. 오른쪽. 이 피해 있는 사람들 그냥 깼으면 돼. 네 번째 이게 박수현님 먹으려. 박수현님 주시야 밖으로 빠져 밖으로. 혼대 안 쓸리게. 이거 잠깐만 이거 주시 바뀌었어요. 안될 것 같은데. 뭐야 왜 나야? 이또. 저 뺄게요. 야, 이또야. 야, 네? 같이 움직이지 마. 힐힐힐힐. 방향 나왔고 들어갈게요. 오른쪽. 네, 주시 주시 3다수. 삼다수님. 중립. 마이크 없어. 자 알아서 피해야 돼요. 다음 거 치다 빠질 수 있어요. 지금 15초 지났고 바로. 다음 거 좀 치다가 빠질게요. 20초 지났고 슬슬 뺄 빠질 수도 준비할게요. 아, 먹게. 뺄게요. 빽빽빽빽빽. 끝까지 팬다. 있는 사람들은 나왔고, 패도 돼. 어우 씨. 피 채우고 갈게요. 피 없는 사람 피 채우고 갈게요. 가까운 거 치료 그냥. 왼쪽 거. 착상님 착상이. 주시. 부대장 줘야 된다 깨비야. 네네. 앞으로 넘겨. 깨고 가자. 되게 유니폰들은 백야의 왕을 치고 있는 다시 특히 만들고. 모르는 거야? 이거 깨고 빠질게요. 두 번째 거 깨고 빠질게요. 나 본다, 나. 빽. 나봐. 방향 나왔고 오케이 들어가서 마무리할게요 이제. 다 깼네. 깼고 오케이 자리 잡고 딜할게요. 자리 잡고 네. 입구 쪽으로. 이때 현영한테 3-5에 있어. 3-5. 근데 힐 장판 깔았어요. 겹쳐 깔아주세요. 이제 저희 제 죽으면은 부상 못 먹을 수도 있으니까 피 관리 하면서 딜해야 돼요. 제. 많이 죽었다 이거. 피 관리 하시면서 제. 조심. 분명히 사이에 있었는데. 점프 왜 조심. 맞지? 점프. 어우. 레이저 조심. 근데 힐 장판 깔게요. 뒤 조심. 레이저 조심. 이거 빠지면 무이면 깔게요. 아니 이 자식이 혼자서 갑자기 돌아버리는데요? 한 번씩 아까 랜덤으로 깔았어요. 뒤에다 쏘더라. 와, 바닥길이 84씩 들어오네. 야 부처 감 잡았구나. 잘 피하네 이제. 아 느낌 있어요 형님 이게. 붙네. 한 번 더. 두 번째 게 포스하고 가까운 사람한테 던데. 암 점프. 점프. 이거 중립도 끊긴다. 요거 반달 쓰고 가까이 붙지 마세요. 그럼 레이저 조심. 아하이. 다음 레이저예요. 레이저는 랜덤으로 그러겠지? 붙제. 근데 모이시면 장판 깔게요. 깔았어요. 힐봐. 제. 어글자가 보스랑 딱 붙어 있어야 되는데. 자, 점프 조심. 그게 잘 안 돼요 형님. 그치? 아이, 이거 A라고 조심, 생각해봐. 딱 붙어 있을 수 있잖아. 레이저 조심. 레이저가 거의 뒤쪽으로 많이 쏘니까 점프다. 점프. 점프. 토템 네. 빠져가지고 피 관리 하셔야 돼요. 썼나? 광역 지금 나왔어요. 들어갈게요.
됐고. 들어가서 왼쪽 거부터. 네 번째부터 깰게요. 빼꼼 하니까 맞네. 이제 주시 요거- 바뀌어요. 본대 템 조심. 칠때 갈리면 안 돼요. 점사해야 돼요. 점사. 추킹형 주시, 추킹형 주시. 나 세 번째 주시야. 오늘 마음에 드나 본데? 이거 깨고 빠질게요. 오케이, 빠질게요. 이번에 오른쪽 거 깰게요, 들어가서. 아직 안 나왔어요. 과연 나왔고, 들어가서 나왔어요. 오른쪽. 전우성님, 주시. 효성님, 주시. 송모전. 오케이. 끼고 나갈 수 있겠다. 음. 시간 충분하네요. 만피인 깨고 사람들은 갈게요. 올라오면서 치고 있어. 만피인 사람들. 그러겠습니다. 만피 뭐 한 번 만다고 죽겠어. 방금 먹고 생각. 양형 주신데. 나왔어요. 들어가서 왼쪽 거. 자, 왼쪽 거랍니다. 요거예요. 두 번째예요. 두 번째 두 거. 번째. 중구 이또 딜이 점점 좋아지네. 깨고 빠질게요. 한 팀 맞겠다. 이거 첫 번째 허스키님 좀 피해야 되는데. 아, 첫 번째 피 얼마 안 남았나요? 반피야. 한 피해요. 독한? 아 아깝다. 아깝다. 아비. 나왔어요. 이거 때렸으면 맞았어. 야 보스 끌고 오지 마 진승이. 팀보스. 이제 곧 밑에 넘어가는 뒤에 것 모여서 같은데. 뒤에 모여서. 자리 잡고 피 없으신 분들 꼬리 쪽. 우리 장판 깔아요. 전방 조심. 탱커 자리 보세요. 됐다. 아, 제. 한 번 더. 다음 점프. 왜. 아. 오씨. 전방 이거 조심. 됐고. 슈킹이 뭐 미움 샀냐 백개한테? 아 네, 이상해요. 저 아니에요 이번에. 대충 한 야 세번 보스 떨어진 것 조심. 같은데. 가운데로 와야겠다. 이거 옆에 못 붙는다 80짜리. 오늘 음주인데? 아, 잡았다. 오, 뭐 파편 많다 용. 전경백 뭐야 뭐 귀걸이. 이렇게 많이 나왔어? 뜬다, 모자. 귀걸이. 으뜸자 모자. 두 개네요 파편. 두 개. 딱 오늘은 이거 가긴 했다 그냥. 끝. 아우 수고하셨습니다. 고생하셨습니다. 잘했습니다. 수고하셨습니다. 크론 사냥터 한번 돌면은 될 것 같아요. 그럼 보스. 저 왕태기하고 타투는 그 부캐 조정해서 얼른 사놓고. 네.